반갑습니다. 짱말 파파입니다. 자, 덤프 트럭 판 스프링으로 제주 나대를 이제 만들었습니다. 만드는 과정은 빨리빨리 감았습니다. 길이 너무 길어서 시간 관계상. 판 스프링을 달구어서 수평을 잡고, 수평이란다 이제 직선 평평하게 펴야죠. 부하직은 자 이제 산소가 달가 가지고 두드리 가지고 피고, 다 피고 나서 이제 칼 모양을 이제 대충 길이 가지고 이제 자를 겁니다. 이제 드라이다 갖고 이제 잘라주고, 되게 안 잘리더요. 이제 스프링이 강해놓으니까 두껍고 잘 안 잘려요. 하다 안 돼갖고 산소가 그냥 잘랐습니다. 산소가 잘라도 큰 뭐 문제는 없더라고요. 산소가 잘라니까 좀 지저분하죠. 그라인더 작업을 좀 많이 해야 됩니다. 그라인더 가지고 이제 날도 이제 세우고 1차 가공이고, 그라인더 민다고 때가 따지면 차가 딱 죽는 이게 뜯어가지고 너무 힘들어요. 자, 이제 그라인더 진 다음에 이제 2차로 이제 열 처리하죠. 열 처리. 산소가 잘 뽑아갖고, 여기에 깡통 있고, 깡통이 기름이거든요. 기름에다 잠글 겁니다. 칼이 조심해야 돼요. 이게 기름이 달궈진 거 넣으면은 거의 깜짝이야. 불이 퍽 붙죠. 이거 뭐예요? 이 기름에 담금질 해가 열 처리하고, 그 다음에 또 이제 가공 작업이 또 남았습니다. 새까마이 열 처리 됐죠. 판 스프링 자체에 기본 열 처리 되어 있기 때문에 이제 산소가 굽어 10%까지 가공하고 다시 열 처리하고 그렇습니다. 또 이제 날 세우기 작업을 하거든요. 또 그라인더지 가지고 또 빼빠갖고 또 빼빠지게 또 밀어야죠. 일이 너무 많아요. 그라인더 가는 작업이 너무너무 많아요. 팔이 불로 빠지는 것 같아요. 열심히 그라인더질을 하고 깨끗이 닦아갖고, 나대 요거는 이제 제주 나대라 하던데, 이제 장작터기 5kg 이제 장작 쳐다 보면은 힘이 들고 다루기가 힘드니까 이제 손도끼 장작 같은 거 이제 할 때 좀 쉽게 펼 수 있게 좀 하는 거죠. 캠핑 가실 때 좋을 건데, 장작 쳐를 때 잘라가지고 쓰시면은 좋은 거죠. 저도 이제 캠핑 갈 때 쓰려고 만들어 봤습니다. 성능이 얼마나 좋을지는 만들어 가지고 이제 실질이 봐야겠죠. 제가 장작 패는 내가 모습도 제가 한번 보여드릴게요. 자, 거의 완성됐습니다. 자, 팔로 한 방 때리봤는데 잘 드네. 자, 이제 도색까지 해가지고 자 이렇게 멋지게 이제 모양을 만들었습니다. 이제 나중에는 이제 제가 장작 패는 모습도 제가 한번 보여드리겠습니다. 감사합니다.